오늘은 신주쿠 교회에 왔다. 신주쿠 교회는 봄의 벚꽃으로 유명하지만 가을의 단풍으로도 유명하다. 다양하고 진한 색의 단풍을 볼 수 있기 때문이다. 가을 단풍이 한창이지만 날씨가 안 좋아서 사람이 별로 없다. 초록색이 마음을 편안하게 해준다는데 정말 그런 것 같다. 조금씩 내리는 비를 맞으면서 안으로 들어간다. 자연의 세계에 감탄하고 감동한다. 여기는 사람이 가장 적은 곳이다. 숨겨진 느낌이라서 안내도를 보고 올 수 있다. 찾기 어렵다기보다는 자연스럽게 모르고 지나치게 된다. 신주쿠 교회에 오게 된다면 꼭 찾아보길 바란다. 사진과 영상, 그리고 공원을 좋아하면 자연을 천천히 들여다볼 수 있게 된다. 천천히 들여다보면 역동적인 여유로움을 느낄 수 있다. 빠르고 강렬한 문화의 흐름 속에 살고 있으면서도 시간이 멈춘 듯한 자연을 보면서 가슴이 뛰는 건 신기한 일이다. 수동적인 감정에 저항하는 새롭지만 익숙한 감정이 느껴진다. 공원을 좋아해서 다행이다. 나는 여전히 코로나의 영향으로 재택근무 중이다. 그래서인지 가을이 찾아온 것도 잘 못 느끼고 있었다. 갑자기 마주한 가을이라 그런지 신기하기까지 하다. 매년 찾아오는 가을인데도 어쩐지 올해는 더 특별한 것 같다. 작년과 같은 단풍색일 텐데도 더 진하게 느껴진다. 그만큼 이 세상도 내 마음도 무채색에 연답다. 단풍색이 연못을 물들이듯 내 마음도 물들인다. 반쯤 물든 단풍잎도 예쁘다. 여름을 붙잡지만 가을도 쫓고 있다. 지금의 내 마음을 닮아있다. 결국은 이렇게 빨갛게 변할 것을 알고 있다. 여름에는 알지 못했던 아름다움을 알게 된다. 나는 사계절 중에 가을을 가장 좋아한다. 그리고 공원에서 시간을 보내는 것을 좋아한다. 이렇게 가을 공원을 혼자서 산책하는 시간이 정말 좋다. 모든 나무들이 나에게 말을 걸고 위로해 주는 것 같다. 나는 그저 바라보기만 하면 된다. 봄과 여름이면 오랫동안 앉아서 쉬었던 이곳도 가을이 되었다. 가을이 되니 더 움츠 있어 보인다. 색이 너무 예뻐서 넋을 놓고 바라보게 된다. 커다란 나무가 가을을 보여주고 있다. 다른 나무들도 가을의 색을 한껏 보여주고 있다. 출구로 향하는 중에도 몇 번이나 멈춰서 바라보게 된다. 갑자기 한국의 가을 풍경이 머릿속에 떠오른다. 창덕궁의 가을을 좋아하는데 오랫동안 못 갔다. 내년 가을에는 갈 수 있기를 바라본다. 카메라 하나 가지고 가벼운 마음으로 왔는데 가을을 넘치도록 느끼고 돌아간다. 2020년의 가을은 이렇게나 예쁜 색이었다고 기억될 것이다.